테슬라 모델 3고요. 저도 어퍼암 고질병 있잖아요. 요게 당첨이 됐네요. 어퍼암이 삐걱삐걱 소리도 나고 부드럽지 못해요. 핸들을 돌릴 때 소리도 나고요. 자, 요거 수리 한번 해볼게요. 여기 보면 스냅링은 아니고 무슨 철사 같은 반도로 채워져 있어요. 요거 풀르고 여기 안에 윤활만 주면 될 것 같아요. 유격은 없으니까. 자, 철사 반도는 이런 식으로 풀르면 돼요. 주의사항은 요 마지막에 여기 삐죽한 부분이 여기 튜브에 찢어지들 않도록 조심하면 됩니다. 자, 벌려봤어요. 했더니 이 볼에 구리스가 있긴 한데 안쪽까지 침투를 못하고 녹이 슬었네요. 이 볼 보이시죠? 반짝반짝 마찰 때문에 소리 난 거. 윤활 한번 해보겠습니다. 자, 윤활의 방법은 저는 대우 오일, 디포로션 오일 200방짜리 여기 주사기에다가 담아서 여기를 벌려요. 벌린 다음에 주사기 이렇게 주입하면 되거든요. 대오일하고 엔진오일 첨가제요. 점성이 엄청 강하거든요. 140방도 엄청 강해요. 둘이 섞은 다음에 이렇게 주사기를 이용을 해서 이렇게 주입을 하면 돼요. 살짝 이 정도 한 다음에 이렇게 움직여줘요. 지금 한 손으로는 핸드폰을 잡고 한 손으로 해서 약간 영상에 잘 안 나오겠지만요. 이런 식으로 한 다음에 이 뚜껑을 덮고 다시 뒤집은 다음에 하는 걸 좀 이따 보여드릴게요. 했어요. 자, 얘도 엄청 부드러워요. 자, 이런 반생이가 있어요. 얇은 철사. 이런 철사로 여기를 감아주면 돼요. 가는 철사로 2바퀴 정도 감은 다음에 이렇게 체결을 하면 되거든요. 자, 이렇게 철사로 단단히 묶었어요. 자, 허접해 보지만 절대로 허접하지 않아요. 자, 이걸 잡고 자, 움직이면 고무튜브는 안 움직이죠. 자, 이 정도로 단단하게 철사가 체결이 됐다는 거예요. 자, 이렇게 하신 다음에 이 철사의 매듭은 이 뒤쪽으로 해주셔야 돼요. 왜냐면 이 어퍼암이 위나 아래로 올라가잖아요. 내려오게 되면 이렇게 되고, 자, 올라가게 되면 이런 식으로 움직여요. 얘가 이렇게는 안 움직이잖아요. 움직여도 약간. 자, 이렇기 때문에 상처가 될 수는 없어요. 될 수도 있지만 그 확률을 줄이고자. 자, 어때요? 깔끔하죠? 저는 뭐 차를 구입해서 살 때마다 항상 이렇게 타고 다녀요. 소리가 나면. 물론 유격이 있으면 위험하니까 이걸 교체해야 돼요. 근데 저는 유격은 하나도 없고 소리가 나서, 그러니까 이렇게 작업하셔서 타도 돼요. 자, 여기도 하체 암이거든요. 소리는 나진 않지만 그냥 뜯는 김에 얘도 한번 해보려고요. 이런 식으로 돌려서 빼면 되거든요. 이렇게 제조사들도 이런 거로 그냥 사용한다라는 거. 2바퀴. 자, 고무 부싱을 이렇게 까봤어요. 까봤더니 얘는 좋네요. 아까 어퍼암 볼하고 다르죠? 어퍼암 볼은 아까 녹슬어가지고 부드럽지 않았는데 얘는 뭐 엄청 부드러운데요. 뜯은 김에 윤활하고 조립해 보겠습니다. 아까 같은 방법으로요, 주사기로 주입을 했고요, 또 철사 반도로 이렇게 이쁘게 잘 체결했어요. 허접한 것 같지만 절대로 허접하지 않고 튼튼합니다. 볼 엄청 부드러워졌어요. 자, 어퍼암의 소음이 진짜 녹 때문에 그런가 확인차 여기 타이로드 엔드를 열어봤어요. 와, 이거 광 나는 거 보이시죠? 소리도 없고 엄청 부드럽고 녹도 하나도 없어요. 자, 어퍼암은 녹슬어서 습기 때문에 뭔지는 모르겠지만 일단은 녹슬으면 소리가 난다라는 거.